একটি বিশেষ ঘোষণা। এতদ্বারা সমস্ত রকমের ব্যবসায়ীবৃন্দদের অনুরোধ করা যাইতেছে যে বর্তমান Tripura haste wngkha loi, lama kuwak khe, watwi wakhe eba mungsaswk jwngjal wngwi kasujakha hwnkhe no Agartala o manwi khwnwi morok rwmani eba raida chayatwi manwi phalmani loi. Aborokno no kasunani bagwi chamung naikhung tai SDM ni team tini ongkhorkha Agartala ni hati kotor rogo bahai khe phalwi tong hwnwi. Ta salo Sodor Mohokuma Prosason tai enforcement team kwthalainai Maharajganj bazaro naitugwi laikha. Naitukmani jorao kaisa phalnokno tai khajakya jorani bagwi kholobwi rwjakha. A bai baksano doganni malikno bo haino hojak khlai rwjakha, bwskango tai abo hai samung tangya tongnani bagwi. Abo hai naitukmung joto hatio no khlaijaknai hwnwi am bai baksano miking khlai bo haino baniya khainairokno hojak khlai sajagwi tongo, kebo manwi khwnwi tongjak rangni slai kwbang khlai phalmangrak hwnwi hapangni officer rok. Aboni yagulo bo tumungno kebo phalwi tongmani nukha hwnkhe hapango kok sil rwnani bagwi bo saklaijak tongo raidao, abono no lukurokno hojak rwnani bagwi tinini o samung bwtang. আমরা আসলে সদর মহকুমা প্রশাসনের enforcement team. কালকে আমাদের director sir নির্দেশ দিয়েছেন আমরা যাতে প্রতি বাজারে বাজারে একটা অ্যানাউন্সমেন্ট করি, যাতে ব্যবসায়ীবৃন্দ অতিরিক্ত মুনাফা অর্জনের লক্ষ্যে বেশি পয়সা না নেন। এই উদ্দেশ্যে আমরা কালকের থেকে আমরা শুরু করেছি, বিভিন্ন বাজারে আমরা অ্যানাউন্সমেন্ট আমরা করতে শুরু করেছি। এবং আজকে আমরা সকালে মহারাজগঞ্জ বাজারে বিভিন্ন ব্যবসায়ী বৃন্দ দিকে আমরা মিটিং করেছি, কিছু কিছু দোকান পরিদর্শনও করেছি। পরিদর্শন করে দেখলাম হোলসেল মার্কেটের থেকে কিছু কিছু দোকান একটু রেট বেশি নেয়। তারই অঙ্গ হিসেবে আজকে রাজু বণিকের দোকান প্রতি কেজি 1 টাকা ধরে বেশি মূল্য নেওয়াতে ওনার দোকানটা আমরা সাময়িককালের জন্য বন্ধ করে দিয়েছি এবং ওনাকে আজকে 11টায় মাননীয় অধিকর্তা স্যারের সাথে দেখা করার জন্য ওনাকে বলেছি। তাছাড়া আমাদের সেন্ট্রাল রোডের মধ্যে শঙ্কর পাল নামক একজন পেঁয়াজ ব্যবসায়ী, উনি 600 ব্যাগ পেঁয়াজ এনেছিল, 200 ব্যাগ বিক্রি করেছে, 400 ব্যাগ আমরা ওনার স্টকে পেয়েছি। তো ওনার যে রেট আমরা যাচাই করে দিয়েছি যে ওরা 54 টাকা বিক্রি করার কথা, সেটা 55 টাকা বিক্রি করছে প্রতি কেজিতে। তো তার জন্য ওনার যে সেলটা আমরা আপাতত বন্ধ রেখেছি এবং বলেছি কর্তৃপক্ষের আদেশ না পাওয়া পর্যন্ত আপনারা বিক্রি করবেন না এবং 11টায় আমাদের মাননীয় খাদ্য অধিকর্তার সাথে দেখা করার জন্য বলেছি। তো এই ধরনের অভিযান আমরা প্রতিনিয়ত করছি এবং করব। নমস্কার। টোটাল কটা দোকান আজকে বন্ধ করেছেন? আজকে আমরা রাজু বণিক একটা দোকানই বন্ধ করেছি, আর শঙ্কর পালের দোকানে 400 ব্যাগ পেঁয়াজ, সেটা রেটটা ফিক্স না হওয়া অবধি এটা বিক্রি না করার জন্য ওনাকে নির্দেশ দিয়েছি। আচ্ছা, খোলা বাজারে কত করে রেট রয়েছে আলু এবং পেঁয়াজ? আজকে খোলা বাজার যাচাই করে দেখলাম প্রতি কেজি আলু তারা 38 থেকে 40 টাকা বিক্রি করছে এবং পেঁয়াজ 55 থেকে 60 টাকা বিক্রি করছে। Thank you. একটি বিশেষ ঘোষণা, এতদ্বারা সমস্ত রকমের ব্যবসায়ীবৃন্দদের অনুরোধ করা যাইতেছে যে বর্তমান আপাতকালীন পরিস্থিতি বিচার বিবেচনা করিয়া উনারা যেন কোনো রকম দ্রব্যের মাত্রাতিরিক্ত মুনাফা অর্জনের চেষ্টা না করেন। যদি কোনো ব্যবসায়ীর বিরুদ্ধে এরকম অভিযোগ পাওয়া যায় বা প্রমাণিত হয়, তাহলে উক্ত ব্যবসায়ী থেকে সর্বোচ্চ পরিমাণ জরিমানা আদায় করা হবে এবং আইন অনুযায়ী ব্যবস্থা গ্রহণ করা হবে। আদেশানুসারে মহকুমা শাসক সদর এবং খাদ্য ও জনসংভরণ দপ্তর। একটি বিশেষ ঘোষণা, এতদ্বারা সমস্ত রকমের ব্যবসায়ী বৃন্দদের অনুরোধ করা যাইতেছে যে বর্তমান আপাতকালীন পরিস্থিতি বিচার বিবেচনা করিয়া উনারা যেন কোনো রকম দ্রব্যের মাত্রাতিরিক্ত মুনাফা অর্জনের চেষ্টা না করেন। যদি কোনো ব্যবসায়ীর বিরুদ্ধে এই রকম অভিযোগ পাওয়া যায় বা প্রমাণিত হয়, তাহলে উক্ত ব্যবসায়ী থেকে সর্বোচ্চ পরিমাণ জরিমানা আদায় করা হবে এবং আইন অনুযায়ী ব্যবস্থা গ্রহণ করা হবে। আদেশানুসারে মহকুমা শাসক সদর এবং খাদ্য ও জনসংভরণ দপ্তর।